잠들기 전 술 한 잔이 숙면에 도움이 된다고 생각하시나요? 조심하세요. 그 한 잔이 코골이와 수면 무호흡증을 더 심하게 만들 수 있습니다. 알코올은 목 주변 근육을 과도하게 이완시켜서 기도를 더 쉽게 좁아지게 만듭니다. 그 결과 아침마다 느끼는 어지럼증과 두통이 더 잦아질 수 있어요. 술이 수면의 질을 떨어뜨리는 것은 과학적으로 입증된 사실입니다. 취침 3시간 전부터는 알코올 섭취를 피하시고요. 대신 따뜻한 물이나 카모마일 같은 허브티를 마시면 숙면을 취하는 데 훨씬 도움이 됩니다. 술은 잠을 돕는 약이 아니라 수면의 질을 무너뜨리는 방해꾼입니다.